నమస్తే అందరికి, వెల్కమ్ బ్యాక్ టు అవర్ న్యూ వీడియో. చాలా రోజులు మనమైతే వీడియోస్ తీయక కరెక్ట్ పండగ రోజే మనమైతే ఛానల్ స్టార్ట్ చేసినది. సీదా రెడీ అయితే నమాజ్కి అయితే బయలుదేరిపోతున్నాం. చూసుకోవచ్చు మీరు. చలో ఫైనలీ నమాజ్ అయితే కంప్లీట్ అయిపోయింది. కొంచెంసేపు అయితే భయాన్ అయితే విని బయటికి అయితే వచ్చేసి మన గ్లోబుల్ని అయితే తీసుకొని ఇంటికి అయితే బయలుదేరిపోతున్నాం. ఇంటికి రాగానే సీదా టిఫిన్ సెంటర్కి అయితే పోతున్నాం. దోశ తీసుకొని చూడొచ్చు మీరు. దోశ అన్న ఎలా అంత వేస్తున్నాడు. టిఫిన్ అయితే చేసేసి సీదా మిద్ద పైన అయితే మన మైక్ అయితే మర్చిపోయినాం. మనము తీసుకొనికైతే వెళ్ళిపోయినాం. పైన పెట్టేసి అయితే మర్చిపోయినా. కింద అయితే అజింబాయ్ వాళ్ళ పొట్టెలు అయితే పారిపోయింది. చూడొచ్చు మీరు. పట్టుకొచ్చినాడు దాన్ని. అదైతే ముందరికి వెళ్తలేదు. షాహిద్ గాడు అయితే హాయ్ చెప్తున్నాడు మీకు. అలా కాదని నేనే పోయి అది కట్టేసి వస్తాయి. చూడొచ్చు మీరు. ఫుల్ ఇది భయపడింది అది. పిల్లలు చూడండి ఎట్లా చూస్తున్నారు. మరిన్ని వీడియోస్ కోసం మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ వీడియోతో కలుద్దాం. ఉంటా. బాయ్. పీస్.